첫 만남은 너무 어려워 계획대로 되는 게 없어서 첫 만남은 너무 어려워 내일은 나야 아 안녕 거기야? 우와 액수가 많아서 헤이 안녕 두 마디 건넬 때 집에 소리 캐슬니 말소리는 플레이리스트 친구는 나의 좋은게 알려줘 너의 이름이 모여 너와 내 거리는 세 걸음 남았어 예 오 둘 하나 첫 만남은 너무 어려워 계획대로 되는 게 없어서 아 아 아 아